మార్నింగ్ ఫ్రెండ్స్, నమస్తే. నేను KSR సికింద్రాబాద్ నుంచి. సండే టైమ్స్ 30th ఏప్రిల్ 2023 పేపర్ చూసినప్పటి నుంచి నా మనసు అయితే చెలించిపోయింది. చాలా బాధాకరమైన విషయము ఇది. మన తెలంగాణ KCR ఒక నిర్లక్ష్య పాలన యొక్క ప్రతిరూపం ఇది. చూడండి, ఒక 9 years బాలిక, సికింద్రాబాద్ కలాసిగూడ మౌనిక అనే అమ్మాయి పాల ప్యాకెట్కని అన్నంతో బయటికి వెళ్ళి వస్తుండగా ఒక మాన్యువల్ లాంటిది ఒక డ్రైనేజ్ కాలువలో వర్షం నీళ్ళలో అసలు వర్షం నీళ్ళలో అసలు కనిపిస్తుందా మనకు? అసలు కింద ఏముందని తెలియదు. అలాంటిది నడుస్తూ వచ్చి ఆ గుంటలో పడిపోయి నీళ్ళలో కొట్టుకుపోయి చనిపోవడము, ఆ ఫ్యామిలీలో విషాదమైన పరిస్థితి. నిజంగా అసలు ఆలోచిస్తేనే అసలు చాలా దారుణమైన స్థితి. ముఖ్యంగా మన KTR గారు మున్సిపల్ అడ్మినిస్ట్రేషన్ మినిస్టర్ అయి ఉండి ఇలాంటి సంఘటనలు ఎన్నో జరుగుతున్నా కూడా చీమ కుట్టినంత స్పృహ లేని పరిస్థితిలో ఉన్నటువంటి పాలన చేస్తున్నటువంటి KTR గారికి నిజంగా ఏమి చెప్పాలో అర్థం కావట్లేదు. ఇలాంటి సంఘటనలు గతంలో కూడా ఎన్నో చోటు చేసుకున్నాయి. ఇది ఒకటి కాదు, ఎన్నో చేసుకున్నాయి. గతంలో ఐ థింక్ లాస్ట్ 1.5 year 2 years బ్యాక్ నేరేడ్మెట్లో కూడా ఇలాగే ఒక అమ్మాయి కాలువలో కొట్టుకొని ఒక చిన్న అమ్మాయి చనిపోవడం జరిగింది. ఇలాంటి సంఘటనలు గతంలో కూడా ఎన్నో జరిగాయి. అయినా కూడా ప్రభుత్వానికి మేలు కొలుపు లేదు. జరుగుతుంటేలే, ఇలాంటి వాళ్ళు పిల్లలు చనిపోతే మనకేంటి అన్నట్టు పరిస్థితిలో దారుణమైన స్థితిలో ఉన్నారు. ఇంకా చూడండి, ఇంకా రిపోర్ట్స్ ఉన్నాయి ఇదే పేపర్లో 4th పేజ్లో. చూడండి, ఒక్క చిన్నపాటి వర్షం కురిచినా ఎలాంటి దుస్థితి వస్తుంది చూడండి. మీరు దీన్ని క్లిప్ని ఫోటో తీసుకొని కూడా మీరు చదవచ్చు, డీటెయిల్గా చదవచ్చు. ఇది కాకుండా అయినా కూడా KTR ఇంకా స్పందించలేదు. ఏదో మొక్కుబడిగా మేయర్ గారు వచ్చేసి ఆ చనిపోయిన అమ్మాయి కుటుంబానికి 2 లక్షలు ఎక్స్గ్రేషియా ఇచ్చి వెళ్ళారు. అంటే జస్ట్ అనౌన్స్ చేసి వెళ్ళారు. అంటే ఒక అమ్మాయి యొక్క విలువ 2 లక్షల 10 కోట్లు ఇచ్చినా కూడా నువ్వు ఆ యొక్క భర్తీని పూర్తి చేయలేరు. అది కూడా అర్థం కానీ ఈ గవర్నమెంట్కి ఏం చెప్పాలి? చూడండి, డెక్కన్ కానింగ్లో దీని ఒక రిపోర్ట్ వచ్చింది. చూడండి, ఇది మౌనిక వాజ్ ఎ గుడ్ స్టూడెంట్ ఫ్యామిలీ. చూడండి, ఒక ఫ్యామిలీకి ఇలాంటి పరిస్థితి రావడము, అది కూడా కేవలం తెలంగాణ గవర్నమెంట్ యొక్క అసమర్థ పాలన వల్లనే. చూడండి, ఒక చిన్నపాటి వర్షం కొడితేనే హైదరాబాద్ అతలాకుతం అయిపోతుంది. మరియు KTR గారు ఏమంటారు? ఇది ఇంటర్నేషనల్ సిటీ, నంబర్ 1 సిటీ అని చెప్తారు. చూడండి, 100 ఇళ్ళు వర్షాలకి ఇరుక్కుపోయాయి. ఇలా ఎన్నో వార్తలు ఎన్నోసార్లు వస్తున్నాయి. ఆయన కూడా ప్రభుత్వానికి ఎలాంటి పట్టు లేదు. ఇది మన తెలంగాణ యొక్క అసమర్థ పాలన. ఒకవైపు చిన్నపిల్లలను కుక్కలు చంపుతుంటాయి, ఒకవైపు వర్షాలు వస్తే వరదలు పిల్లలు కొట్టుకుపోతారు. ఇది మన పరిస్థితి. చూడండి, నాకైతే అసలు ఈ న్యూస్ విన్నప్పటి నుంచి అసలు నేను వేరే బయటికి వెళ్ళే ప్రోగ్రామ్ ఉన్నా కూడా నేను పోలేక ఇంట్లోనే కొద్దిగా బాధతో ఇంట్లోనే ఉండిపోయాను. ఇది మన తెలంగాణ యొక్క రాష్ట్రం యొక్క పాలన యొక్క పరిస్థితి. జై తెలంగాణ.